그룹 신화가 다음 달 5일 서울 잠실 주경기장에서 펼쳐지는 신화 썸머 스토리 페스티벌 2005에서 30m 높이의 초대형 워터스크린을 투입합니다. 신화 소속사에 따르면 대형 워터스크린과 화려한 불꽃놀이를 동원해 팬들에게 시원한 야외 공연의 즐거움을 만끽하게 할 생각이라고 밝혔습니다. 이번 콘서트에서 신화는 지난 4월 14일 발매한 디지털 싱글의 첫 무대를 공개하며 신화 스타일로 새롭게 편곡한 여름 노래를 메들리로 선사할 예정입니다. 신화 스타일로 새롭게 편곡한 여름 노래를 메뉴는